나는 다시 증거를 보여주세요. 모두가 없어도 기스가 서툴러도 나는 상관없어요. 당신이 무슨 모습도 아니고 싸면 그만 가지고 보여주세요. 증거하고 싶은 일은 당신을 사랑하니까. 사랑의 증거 그대로 내 여자로 만든다. 증거를 보여주세요. 여러분 감사합니다. 증거 제 노래예요. 자, 증거를 보여줘야 되죠. 소리 질러! 진짜로 나를 사랑하신다. 증거를 보여주세요. 의지가 없어도 고백이 서툴러도 나는 상관없어요. 당신이 무슨 시민도 아니고 어려운 말투만 하시고 내가 당신을 볼 수 있도록 마음을 보여주세요. 증거를 하고 싶은 일은 당신을 사랑하니까. 사랑의 증거 그대로 내 남자로 만들어 증거를 보여주세요. 여러분 감사합니다. 신승철입니다. 와, 엄청 많이 오셨네요. 다 오셨나봐요. 옹지군 여러분들이, 그죠? 우와, 오늘 다 오셨나봐요. 제가 여기 앉아가지고 막 이제 들으면서 왜 여기는 산 좋고 물 좋고 막 공기 좋고 그래서 그런지 다들 이렇게 노래를 잘하시는 거예요. 완전 가수들만 오셔가지고 제가 긴장이 되더라고요. 더 잘해야 될 것 같은데 초대 가수로 왔는데 어떡하나 이렇게 하면서 들었습니다. 아, 너무 오늘 완전 잔칫날이네요, 그죠? 우리 옹진군의 잔칫날이네요, 그죠? 저 근데 신승태가 왔는데 잘 왔어요? 옹진의 잔칫날에 신승태 잘 왔어요? 박수 한번 주세요. 지금 들으신 거군요, 여러분. 아, 제 노래입니다. 증거라는 제 노래. 제목 뭐라고요? 괜찮죠? 어떻게 뜨겠어요? 그럼 그거는 여러분들 손에 달렸어요. 저는 이미 예, 불렀으니까 이제 여러분들이 뜨게 만들어 주셔야 되잖아요, 그죠? 자, 그러니까 맨 뒤에 부분 증거를 보여주세요. 다 같이 시작. 고맙습니다. 제 노래 신승태 노래입니다. 자, 신승태 노래 한 곡 더 하겠습니다, 여러분. 사랑불이라는 노래인데요. 아세요? 들어보셨어요? 사랑불? 그러니까 아직 멀었어. 신승태 더 열심히 해야 되겠다. 사랑불이라는 신승태의 제 노래입니다, 여러분. 러브 파이어 사랑불. 자, 여러분들이 해주셔야 될 게 있어요. 사랑불! 그것만 하시면 돼요. 알겠죠? 자, 바로 가볼까요? 박수 주세요! 여러분
아버님 보시면 소리 질러요. 반갑습니다. 이거 고마워요. 저희 고마워요. 원래 여기 두 분까지만 저희들이 계약을 했는데 지금부터는 이제 여러분들이 밖에 앵콜을 따라서 앵콜! 여기 앵콜 안 나와서 좀 섭섭할 뻔했어요. 신성태 씨, 옥진군 7개면에서 3달 전부터 신성태 씨가 와야 배를 타겠다. 그래서 서울에서 전부 다 배를 타고 심지어는 어제 저녁에 온 분도 있어. 우와. 신성태 씨를 만나겠다. 내 말이 맞다고 생각되면 박수! 어떻게 두분하고 타고 있습니다. 맛있겠네요. 거기 하나 더. 그럼 제가 하나 더 하고 가겠습니다. 네. 아버님 춤 괜찮아요. 춤 추세요. 아버님 거기 아버님 여기 서 계실 거니까 춤 열심히 추셔야 돼요. 알겠죠? 오케이 알겠습니다. 자 그럼 제가 매듭을 여기 왔거든요. 비벼야 돼요. 비빌게요. 오케이 준비되셨어요? 자 여기 서 계신 분들 무조건 비벼야 돼요. 알겠죠? 가보겠습니다. 마지막 곡이에요. 여러분 즐기세요. 즐기세요. 매듭입니다. 박수! 비벼! 비벼! 아버님 비벼! 외로운 밤이야 밤마다 이 모습 떠올리시라 전부 위해서 내 모습 돌아가 지저분한 저새를 내 맘을 까보나 멀리 떠나는 내일은 혹시 나를 잊어버렸나 잊지 말자고 해 너무 내 맘을 전해 비둘게 어디서 나왔다면 내 종이처럼 내게 마음 알려줄게 정말 이렇게 때도 내 맘을 모를 거야 몰라 여러분 다같이 몰라 빰빰빰빰 몰라 한 번 더 몰라 마지막 몰라 소리 질러요 시작 정말로 눈물이 핑거와요 정말로 난 아직 사랑인 건 모르지만 난 마음이 된 것은 그대뿐 그대 나를 약속하고 만나더니 오늘은 살며시 내 손 잡아 내 가슴 오예 웃음이지만 나는 정말로 눈물이 핑거와요 정말로 한 번쯤 느껴보는 사랑인데 여러분 신나세요? 신나세요? 소리 질러 비벼! 다음은 학창시절에 학교쇼 잊지 못할 사랑이 그리스도 나만 밤중에 빵집을이던 신고 속에 사랑이 그리고 가만히 하나 둘셋넷 안 돼요 그리스도 추면서 난생 처음 그 노래를 하고 가만히 하나 둘셋 그리스도 주면서 온몸을 쭉 잡았어 사랑했던 모든 사람들 잊지 못할 세월의 그리스도 춤춰요
하겠지요 잊지 못할 사랑의 그리고 나발먹게 미소가 예뻤던 추억 속에 나가는 자, 다같이 난생처럼 그려서 살았고 여러분 더 세게 상하이 셋넷 그리워주면서 그녀에게 빠져버렸어 어딜 건너 이 가슴 잊지 못할 사랑의 그리스 여러분 감사합니다. 잊지 못할 사랑의 그리스 고마워요 신선주씨 감사합니다. 어유 감사합니다. 예 여러분들 마음 압니다. 도행골을 막 차고 싶고 아마 신선이 더 하고 싶지만은 아직도 초대 가수 두 분 더 남아있어요. 여러분들 행복하십니까? 지금 이번에 이 행사를 하면서 옹진군을 만나봤는데 여러분들 마음 충분히 이해합니다. 1년에 한 번씩 옹진군